เป็นฮั้วปูนแหมนะครับ มีป่าอ้อยมีหยังเบิ่งบ่ได้ส่ำนี้แม่นะครับ ฟ้าวมาเร็วๆ ผู้ใดอยู่ร้อยเอ็ด แคบก็หมอชิตแม่พ่อ ย่างต่อดากกันปันแม่กับลูกแท้ จ้า เบิ่งสนามแม่ส่ำนี้หนึ่ง สวัสดีแม่ครัวหัวป่าครับ สวัสดีแม่สายทองครับ สวัสดีพี่น้องป้องปายครับ เป็นตาม่วนเนาะ บ่นน ไปกับหมอลำ โอ้ย แม่เทิงม่วน มีครบทุกรสชาติครับ ม่วน มัน ฮา เมื่อย ท้อแท้ สิ้นหวัง มีหลากหลายรูปแบบนะครับ แต่ถามว่าเงินสะพัดบ่นะครับ เงินสะพัดครับ อยู่กับหมอลำ มีแต่ผู้มีเงิน นอกจากว่าผู้นั้นขี้คร้านสิบ่มีเงินครับ เพราะทุกอย่างคือการจ้างงานหมดนะครับ บ่ว่าจะกางเต็นท์เอย บ่ว่าสิเป็นการยกลุงยกลัง คือทุกอย่างจ้างหมดล้วนๆ นะครับ เงินสะพัดแต่ละมื้อนะครับ เพราะถ้าผู้ใดขยันนี่ ถ้าผู้ใดเคยเบิ่งไลฟ์สดบ่นนนะครับ พาไปโอนอวดคอนวอยนี่ สิมีรายละเอียดอยู่นะครับ เพราะว่าแต่ละคนคอนวอยไม่ได้ทำงานหน้าที่เดียวครับ รับสองสามหน้า สามอย่างนะครับ เพราะทุกอย่างคือการจ้างนะครับ สวัสดีแม่จันที่มาครับ งานอีหยังบ่โน้น อันงานบุญแจกข้าวกับบุญกฐินครับ เพิ่นเฮ็ดกฐินแล้วก็บวชพร้อม แล้วก็เฮ็ดบุญแจกข้าวพร้อม เฮ็ดสามบุญครับ มื้อนี้เจ้าภาพใจใหญ่ใจสปอร์ตนะครับ จ้างซ้อพร้อมกับหัวหน้าบอยนะครับ กับหมอลำใจเกินร้อยเต็มวงเต็มโชว์ สนามส่ำนี้แม่นะครับ บ่โน้นบ่ได้ตั๋วนะครับ ฟ้าวมาปูสาดปูค้อนได้นั่ง บ่ได้นั่ง คันเจ้าบ่เตยอยู่เทิงกกไม้พุ้น บ่มันไปใดบ่ได้เลย เพราะว่าเพิ่นอ้อมฮั้วอันนี้แหม เพราะว่าเป็นที่ของเจ้าภาพ เพิ่นว่าถ้าไปโรงเรียนก็ไกล ถ้าไปวัดก็ไกล เพิ่นอยากจัดอยู่ ม.ม.บ้านเพิ่นนะครับ ส่ำนี้นะ ที่หม่องหมอลำอยู่นะครับ แบ่งกันนะครับ ครึ่งหนึ่ง ครึ่งหนึ่งหมอลำ ครึ่งหนึ่งคนดู เดี๋ยวนี้หลังเวทีนี่แหย่กันนะครับ หลังเวทีแหย่กัน บัดนี้รถบัสก็จอดประมาณ 500-600 เมตรครับ หม่องเสื้อผ้าหน้าแพรบ่นุ่น ส่ำนี้แม่นะครับ มื้ออื่นอยู่โคราชเด้อ ไปยามข่อยนำแน่ ไปซอยสับบักหุ่ง ฝานบักหอย ก้อยกะปอม ต้มไส้งัวน้อย อยู่กันสามคน บ่นนสิเป็นคนเฮ็ดกับข้าวแทนแม่รัฐ อีอ้วนกับคนสวย แม่บีคนสวยสิเป็นลูกมือ พี่น้องป้องปาย ผู้ที่สละเวลามาเบิ่งนะครับ ขอบคุณอีพ่ออีแม่ พ่อโตแม่โต ผู้แสบผู้สาว ผู้หนุ่มผู้น้อยผู้บ่าวครับ บ่นนสิได้ลงไลฟ์ลาจากพี่น้องไปสักก่อนนะครับ เพราะสิฮอดเวลาทีมงานกินข้าวแล้ว ก่อนลงไลฟ์นี่ให้พี่น้องอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง ให้กินข้าวแซ่บ นอนหลับฝันดี เทวบุตรเทวดาปกปักรักษาเด้อพี่น้อง บ๊ายบายครับ บ๊ายบายพี่น้อง บ๊ายบายค่ะ เหม็นขี้